অত্যন্ত গুরুত্বপূর্ণ মূল্যবান নসিহত পেশ করবা সুদূর ভারত থেকে আগত আন্তর্জাতিক মানের বক্তা, যার বিশ্বর মধ্যে হুজুরের নাম সুনাম পড়িয়াছে, সেই মহান ব্যক্তিত্ব কারি মাওলানা আলী আহমদ হুজাই। إن الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا وإمامنا وطبيبنا ومرشدنا وأولانا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق إلى الخلق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا وقمرا منيرا. أما بعد، فقد قال الله تبارك وتقدس في كلامه القديم والفرقان المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما أموالكم وأولادكم فتنة والله عنده أجر عظيم. وقال الله سبحانه وتعالى: يا أيها الإنسان ما غرك بربك الكريم. وقال الله سبحانه وتعالى: فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: المؤمن في المسجد كالسمك في الماء، والمنافق في المسجد كالطير في القفص. وقال عليه الصلاة والتسليم: وعد نفسك من أهل القبور. وقال عليه الصلاة والسلام: لو كانت الدنيا تعدل عند الله جناح بعوضة ما سقى كافرا منها شربة ماء. الحديثين أو كما قال عليه الصلاة والسلام. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. ভাই, আনা খুজায়, আনা মাঙ্গায়, আমরা খুজিয়া নায়। আল্লায় ইচ্ছা করি অগণন 18,000 মখলুকাত কম বেশ। এই মখলুকাতর মাঝে আল্লায় আমরারে মানুষ, মান আর হুশ, আমরা মানুষ, ইনসান, আল্লায় দিয়া আশরাফুল মখলুকাত, সবচেয়ে শ্রেষ্ঠ মখলুক কইতরা আর কইতরা, ایمان جیسے نعمت، اسلام جیسے دولت، আর নবীজির উম্মত, তিনোটা নিয়ামতে কুবরা। আল্লাহ তাআলায় এত বড় নিয়ামত দি মালামাল করছইন, ইমানর দৌলত দিছইন, এর থাকি বড় আর কিতা অইতো পারে? সুবহানাল্লাহ একবার কউক্কা। আল্লায় যদি ইহুদ, নাসারা, নাগা, কুকি বানাইতা পারলা অনে, আল্লায় ইমান দিছইন, ইসলাম দিছইন, নবীর উম্মত বানাইছইন। দোয়া করি আমরা সারায় মুর্দা যদিন বিদায় দেই, اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان। এই দোয়া করা অয়, সারায় আমরা পড়ি, ইমাম সাবে তো আর পড়ইন না, আমরাও পড়ি পিছনে যারা জানি। আল্লাহ যতদিন দুনিয়াত রাখো, লাস্টর ওই টুকরার মতলব অইলো গি, اللهم من أحييته منا فأحيه على الإسلام। আল্লাহ, দৌলতে ইসলাম আমরারে দিছো, দান করছো, আমরারে যতদিন রাখো দুনিয়াত জিন্দা, জীবিত, ইসলামর রঙে রঞ্জিত করিয়া রাখিও, কউক্কা আমিন। ও اللهم اغفر لحينا وميتنا পড়ি না নি? লাস্টর টুকরা অইলো মইয়তরে বিদায় দেওয়া অর, বেটি মানুষ অউক, বেটা মানুষ অউক, পড়াও ইটা। পড়া লাগেও, পড়ইন সবে। আর না অইলে ইমাম সাবে পড়ইন। লাস্ট শব্দ অইলো গি, ومن توفيته منا فتوفه على الإيمان। হায় রব্বুল আলামিন, পরওয়ারদিগারে আলম, আমরারে যতদিন রাখো, খরর টুকরার তর্জমা কইছি সংক্ষিপ্তভাবে, যে যতদিন রাখো দৌলতে ইসলামও আমরারে রাখিও, আর যেদিন বিদায় অর্থাৎ মুর্দারে সামনে লইয়া দোয়া করা অইতো, আল্লাহ আমরারও এই একদিন সময় আইবো, এই পালি আইবো, এই বাড়ি আইবো, আল্লাহ নিতে সময় দৌলতে ইমানর হালতো নিও রে বা আল্লাহ, কউক্কা আল্লাহুম্মা আমিন। এক কবি, এক শাইরে এশকর সহিত অউ হাদিস অগুর বায় মনে অয় চাইয়া তাইন বাংলা ভাষায় কইতরা আল্লাহরে, আল্লাহ, যদি প্রভু জন্ম দিলায়, আল্লাহ, মুমিন কুলে যদি আল্লাহ জন্ম করছো দান, মরণ কালে আমরা লাগি না করিও বেঈমান। আল্লায় তান ইচ্ছায়, আমরা খুজিয়া নি কেউ, মাঙ্গিয়া আইছি নি? আল্লায় তান ইচ্ছায় দিছইন রে ভাই, যদি ইমান দিতা না, কুন হালত অইতো আছিল? মরার লগে লগে খালি ফাড় আর জ্বালানি আর অত টুকরা টুকরা। হাসিতরায় নি রে ভাই, অউ কথা খানো হাসিবার কথা নি। কান্দিবার কথা যে আল্লাহ তাআলায় ইমান দিছইন, আমরারে মায়া করবা ইহকাল পরকাল। মরার বাদে দেখছো না নি তারা কিলা জ্বালাইন? কি হাশর অইলো অনে? যদি প্রভু জন্ম দিতায় কুকি নাগার ঘর, উলঙ্গ হইয়া ঘুরতাম জঙ্গলার ভিতর। যদি প্রভু জন্ম দিতা এহুদি নাসরার ঘর, লানত পড়িত সদায় আমরার উপর। ঠিক না বেঠিক? অউ মইয়তরে বিদায় দিতে আপনারে আমারে যেদিনও বিদায় দিবা, যেরা মানছে ইমাম সাবে, অউ দোয়া অগু লাস্ট পড়ইন, ওমান তাওয়াফফাইতাহু মিন্না, আল্লাহুম্মা গফির লি হাইয়িনা ওয়া মাইয়িতিনা লাস্টে। আল্লাহ, ওমান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান। আল্লাহ গো, আপনে বড় মায়ার দয়া করছো, ইমানর দৌলত দিছো আমরারে, ইমানর হালতো রাখিয়া। আল্লাহ, আমরারে যেদিন দুনিয়াখান ছাড়িয়া দুইও চোখ মুজিলাইমু, আর মানষে সাদা কাপড় দি বেড়াইয়া সামনে থইবা, জনাজা করবা। আল্লাহ, অউ দিনখান, এই সময়খানর আগে ইমানর দৌলত নসিব করিও। আল্লাহর এক আশিকে কইতরা, মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। কও আল্লাহুম্মা আমিন। আমরা ইনু সারা মুমিন নায় নি ভাই? তার প্রমাণ কিতা? একজন মানষে কইবা নি? মেসাব অকল বাদে মুমিনর প্রমাণ এখন বউত আছে তো, একটা প্রমাণ একজন হিরো হুন্দা ভাইয়ে কও চাই। জি? আমিও কই নাই। তো সারায় হুনি লইবা, সারায়ও পারবা। কইতে সময় হয়তো টান পাইতরা বা ইনতা কি আওয়াজ আর না ওলা দেন। মুমিন, what is the Mumin? Your meaning? الذين يؤمنون بالغيب. মুমিন কাহাকে বলে? মুমিন কার নাম? থুড়া পরিচয় আরম্ভ করিয়ার আল্লায় কইতরা আমি নায়। এ একটা কিওর আয়াত পড়ছি, কোরআনো নায়। আল্লায় কইতরা তুমি তাইন দৃশ্যবান নয়, তুমি তাইন অদৃশ্যবান। আনা দেখিয়া রে বা, আনা দেখিয়া আল্লারে ডরাও, আলিম অকল আনি খতম পড়াও, মাদ্রাসার বাইচ্চাইন্তরে পয়সা দেও, হুজুর অকলরে পয়সা দেও, মাদ্রাসার লগে মহব্বত করো, মহিলা মাদ্রাসার লগে মহব্বত করো, পুরুষ মাদ্রাসার লগে। আনা দেখিয়া তোমার একটা একিন আগে যে ওটা করলে আল্লায় মায়া করো। তো ও পর্যন্ত শেষ নায় নি? আসলে কুনটা তো দেখছি না। ও আল্লায় আমরারে আরবিতে তখল্লুস কইন আর আমরার ভাষায় কইন টাইটেল। আল্লায় কইতরা, কুনু বেটায় তুমাতানরে সম্মান দেউক আর না দেউক, ইতাদি কিতা করতায়? আমি খালিক ও মালিক, প্রতিপালক রব্বুল আলামিন তাবারাকা ওয়া তাআলায় তুমাতানরে দৌলতে ইমান আর ইসলাম দিয়া কইয়ার, তুমিতাইন পাক্কা 100-র উপরে আরো 2%, তুমিতাইন অউ কারণে মুমিন, আনা দেখিয়া ইমান আনছো, আল্লাযীনা ইউমিনুনা বিল গায়ব। এর থাকি বড় আর কি খুশকিসমতি মেসেজ কিতা অইতো পারে? আল্লায় কইতরা, আমি তুমাতানরে ওয়াদা করছি, নবীজির লগে আনা দেখিয়া ইমান আনছো, আমি বেহেশতো তুমাতানরে জাগা দিমু। গরু মইষ যদি কেউ বান্ধিয়া খুঁটা মারে, ভারতো খুঁটা কইন, দীর্ঘা কইন, দীর্ঘা কইন। তে ই গরু ইগে বুঝে যে আমারে দীর্ঘা দেওয়া অইগেছে গি, আমি অইন্যর খেতো যাইতাম পারতাম নায়, আমি আমার মনমানি যাইতাম পারতাম নায়, আমি দুখ পাইমু, আমার নাখা ছিড়ি যাইবো। গরুয়ে বুঝে। আমরা তো গরু নায়, বেজার, আমরা গরু নি? এক হেমান অওয়ার বাদে হে বুঝে যে আমারে দায়বদ্ধ করা অইগেছে সীমার ভিতরে, বর্ডার দিলাইছইন, এর থাকি উস্কি টান দিলে আমার থুতা বুতা জিবরা মেরুদণ্ড সারা ছিড়ি দিবো। হেমান অইয়া বুঝে। আমরা মানুষ অইয়া আল্লাহ তাআলায় কইতরা রে বা, যেলা মনে কয় ইলা চলিও না। তুমাতানর আতে মাটি দিলায়, আতে কাপড় পিন্দাইলায়, বাঁশ দিলায়, গাড়িলায় মানুষ, অউ মানুষ অগুরে গাড়িয়া তুমি বাড়িত গিয়া আবার চুরি করো কিলা, সুদ খাও কিলা, নমাজ ছাড়ো কিলা, তুমি বেইমানি মাতো কিলা? তুমি ই কথা বুঝো না নি যে তুমি ইগুলোর ই পথর পথিক একদিন অইযিবায় না? মিছা কইয়ার ভাই? আমার ভাই অকল, পেয়ারা হাজিরিন, ধৈর্য যদি ধরো, ই সময় আমারে যে সময় দিছলা, দেখইন আপনারার ই জাগাত আমি এই পয়লা আইছি। বাংলার মানুষ সজাগ, নর নারী শিক্ষিত, মৌলানা হাফিজ সাব, জেনারেল শিক্ষিত, সারা মানুষ সজাগ। ইতা ভাত খাইতে সময় তো যত বালা করি খাও, দুই চাইরটা পড়বো। আমি ইতার তাওয়াক্কুত নাই, ইতার কুনু টেনশন নাই, ইতা আয় যায় না। বাংলার জনসাধারণ, লক্ষ লক্ষ জনতায় আমারে ফলো কররা আইজ 5 বছর থাকি। সরাসরি মানষে আমারে আনরা। আইজকে অনু আইছি, আপনারা সরাসরি হুনবা তো যাও নয়। মনো করউক্কা বাংলাত আল্লায় যত জাগাত আমারে আইজ 5 বছর ইফিরা লাগাইয়া, মানষে অউ কথাউ আমারে সাহস দিরা যে, "হুজুর, ইতা আপনে আর ডরাইবা না, চিন্তাও করবা না, ঘামবা না, যেহেতু আপনার ব্যক্তিগত কুনু চ্যানেল নাই, আমরা তো সরাসরি আছি।" বাংলার মানুষ ঘুমো নায়, সব সজাগ। এরলাগি ঘুমো সজাগ মানষে আলী আহমদরে বারবার আনিয়া আদর করের, সম্মান করের, কে করানি আর আল্লায় করা। আর আরো করবা। ই দুই চাইরজন নটরঙ্গি যেরা বাটপার, তুমিতাইন বাটপারি করতে থাকবায়, আলী আহমদরে আল্লায় তার ব্যবস্থা করে। পেয়ারা হাজিরিন, ধৈর্য ধরউক্কা, বালা জাগার কচু অইলে অল্প জালে সিজে, বালা মানষর আওলাদ অইলে অল্প কথায় বুঝে। আমার যদিও সময় কমি গেছে, 10-15 মিনিটর ভিতরে 10-15 টুমা মাত মাতিমু। আপনারা বাড়িত গিয়া কইতে বাধ্য অইবা বুলে, "রে, আমরা তো হুজুররে নেটো যেলা দেখি বউত ভুল বুঝছি। আইজকে ইতা হুনলাম কিতা, হুজুর ভাই ভাইরে মাতাও।" দোয়া করি উঠছি, তাইন চকুর পানি মুছিয়া সামাল দিতা পারবা না, কইরা, "হুজুর, অউ আইছি মান্দরি ফাওয়াটি ভিতরা।" এরলাগি আপনারার বাংলাদেশর একজন শেখুল হাদিস সাব মারা গেছে। আমি বাংলাদেশর সময় 2019-ও পয়লা আইছি। হজরত আমার কান্দাত বনো মেজর টিল্লাত গাছবাড়ি হুজুর রহমতুল্লাহ আলাইহি, ইতা ইয়ং ফুয়াইন্তে কইতা পারতা নায়, হুজুরে কইতা পারবা। যেইন 10 মিনিট ওয়াজও বইন না, 2 ঘন্টা 15 মিনিট অউ যেমনে অনু আত দিছলা সিলেট মেজর টিল্লাত, আরো 2 ঘন্টা 15 মিনিট বৃদ্ধ মানুষ, 80-র উপরে বয়স, আমার ওয়াজ হুনতে আতাইয়া দোয়া করি দিয়া গেছইন, আর কইছইন, "বাবা, কাম চালাও।" আমি তো স্বপ্নে ভাবছি না, আমি ভাবছি আপনে মনে কইতা খালি ঢং ঢাঙ্গু করইন। 2 ঘন্টা 15 মিনিট বাদশাহী হুজুর রহমতুল্লাহ আলাইহি মারা গেছে। তে আমার ভাই অকল, আপনারা 10-15 মিনিট ধৈর্য সহকারে বইতা পারবা না নি? আমি যেগুলা কথা কইমু হুনবা না নি? আমারে শরম দিতা নায় তো? আমি সব থাকি বাংলাদেশ ইবিরা 5 বছর, কিন্তু আপনারার মহফিলো আইয়া যে নিরিবিলি আর নীরবতা যে কই নীরব, অর্থাৎ অশৃঙ্খলা পাইছি না, আমার মনটা খুশ অই গেছে। আমি মুসাফির, আমি খুশি, তাও খুশি দিবা, কউক্কা সুবহানাল্লাহ। খুব ভালা লাগছে। দর্শক মণ্ডলী যেরা দাঁড়ানো, যেরা খাড়া, যেরা সাইডে বা সামনে, অইন্য অইন্য জাগাত বউত সময় যায়গি খালি হুলস্থুল পরিবেশরে থামাইতে সময়। আমি বড় খুশ অইছি, আর মুসাফির যদি খুশ অইবা, কছাইন আল্লাহ খুশ অইবা না? আল্লাহ তুমার বন্দা অকলর যেরা জাগা পাইছইন না, এরার ধৈর্য সহকারে উবানিরে, আর যেরা জাগা পাইয়া বইছইন, নবীজির এশকে আল্লাহ, তুমার এশকে, এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে টাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি, নারীর দেহায় কি ধন রতন যদি চিনলায় না, ভাইসাব দেখিয়া দেওয়ানা, পানির লাগামরে ঘুড়ায় বাঘ মানের না। দুইটা কথা অউ কারণে কইলাম, ইটা নারীর মাদ্রাসা তো। জি, ইখান মা অকলর, মহিলা অকলর মাদ্রাসা। আমি দুরূদ শরীফ আরম্ভ করাত লাগিয়া থুড়া সামান্য পিছনে যাওয়া লাগছে, অউ কারণে আমি বড় খুশ অইছি, এক নম্বর। দুই নম্বর ডরাইছি, অত মানুষ। আর মদিনা শরীফ সারা মুমিন মুসলমান অকলর টাওয়ার। অনু ইয়াদ রাখবা, এক বাক্কা বড় ওয়াজ এখান যার। আমরার যেলা মোবাইল অকলর সিম টাওয়ার অতা আছে না নি? যত কলিমায়ে তৈবা লা ইলাহা ইল্লাল্লাহ পড়ি ইমান আনছি, আর আনা দেখিয়া গরু মইষরে রশি দি বান্ধিয়া দিলে হে বুঝে যে আমি বাইরে যাইতাম পারতাম না, সীমা বর্ডারর ভিতরে থাকা লাগবো। আল্লায় কইতরা, তুমিতাইন মনমানি, لا طاعة لمخلوق في معصية الخالق। তুমিতাইন মনমানি জিন্দেগি চালাইতায় পারতায় না। তুমার আল্লারে খুশ করতে সময় যে কুনু বাধা সামনে আউক, এই সেই মানি না। জেহাদ, জেহাদ, জেহাদ চাই, লড়াই, লড়াই, লড়াই চাই, লড়াই করি মরতে চাই। নারায়ে তাকবীর! আল্লাহু আকবার! জিহাদ, জিহাদ, জিহাদ চাই! নারায়ে তাকবীর! ভাই, পেয়ারা হাজিরিন, যে আমি যে অনু কইছি লড়াই করি, জেহাদ করি, বাঁচতে চাই, আর আপনারা কইন মরতে চাই আমি কইছি, আর আপনারার বাংলাদেশর স্লোগান অইলো কি বাঁচতে চাই। ইটা কুন দেশর টগা? আমি জেহাদ করি আবার বাঁচইন নি? না, না, অরিজিনাল জেহাদ। অউ হুনো, সারা ইনশাআল্লাহ কইও, আমি একটা কইয়ার, খেলা হবে, কও ইনশাআল্লাহ। অইছে না, বড় করি, খেলা হবে। আমার আল্লার রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লার রসুল বানাও গলের মালা, আল্লার রসুলর খেলা হবে, কও ইনশাআল্লাহ। ধৈর্য ধরি বইবা তো? পেয়ারা হাজিরিন, যদি ধৈর্য ধরইন, 15 মিনিটে 15 ঘন্টার ওয়াজ নিতা পারবা, ইয়াদ রাখবা। ওয়াজ আরম্ভ অই যার, এর আগে একটা আবদার রাখিয়ার, দয়া করি আগে কইছইন আমারে শরম দিতা নায়। যতই মোবাইল ধরছইন, মোবাইলটা একবার তলে নামাই দিতা। আমারে আগে কইছো শরম দিতায় নায়। আসলে বাদে বাড়িত গিয়া কান্দিবায় যে হুজুরে কিতা লাগি মোবাইল নামাইলা, অখানতা হুনিলাউক্কা। আর বাদে যদি আপনারার মুনাসিবে দে, ইনসাফে মানবতায় দে, তে বাদে ধরবা, কিন্তু পয়লা আমার কথাটা হুনিলাউক্কা। আমি সারার, দেখো, মুসাফির মানুষ আর ছোট অইলেও এক আলিম নায় নি। আমি সারারে মনো করো আঞ্জা করি ফাও ধরছি, সম্ভব নায় সারারে ধরা। আমি সারার ফাও ধরি কইয়ার মোবাইলটা লামাইলো। লামাইছো নি? মাত হুনো। আলী আহমদ হয়তো অলা অইতো পারে, আল্লায় ইচ্ছা হায়াত শেষ অই যায়, নাও অইতাম পারি। জীবনর লাস্ট ওয়াজ অইতো পারে আমার লাগি ইখান। ক্ষতি কিতা অয় আর ফায়দা কিতা অয়, অখানতা হুনিয়া যদি আপনারার ইনসানিয়তে দে, हम इंसान हैं, हम हिंदू बनेगा या मुसलमान बनेगा, इंसान की औलाद है इंसान बनेगा। हम हिंदू बनेगा या मुसलमान बनेगा, इंसान की औलाद है इंसान बनेगा। हमें इंसानियत चाहिए, हमें मानवता चाहिए। हम सब लोग मुसलमान, अल्लाह ताला के छोटे छोटे और बड़े बड़े, हम सब मुसलमान, আল্লাহ তাআলার হকল কথারে মান। मुसलमान, अल्लाह के हर एक बात को मान। অইলাম কি মুসলমান? আর কতখান আমরার, কতখান আল্লার, কতখান মনমানি, কতখান আহলে হাদিস, কতখান আহলে জমাত, কতখান আহলে সুন্নত, কতখান কওমি, ইতা না। এক কোরআন, এক কলিমা, এক আজান, এক মসজিদ। আমরা দাওয়াতে ইল্লাল্লাহর মানুষ। কউক্কা সুবহানাল্লাহ। আমি ইতা কিছু বুঝি না। আমি অখান জানি, পৃথিবীর সুরুজ যেন গিয়া ডুবে আর সূর্য যেন থাকি উঠে, এর ভিতরে কলিমায়ে তৈবা এক, আজান এক, কোরআন এক, সাংগঠনিক মাতটা বেলেগ কথা, ইটা বেলেগ কথা। ইয়াদ রাখিও, ইমা মিয়া সাব অকলর মাঝে, হুজুর অকলর মাঝে কুনু আপনার মতানৈক্য, বিরোধিতা নাই, ইখতিলাফ থাকতো পারে, ইখতিলাফ ভিন্ন জিনিস সাংগঠনিক, কিন্তু ইনশাআল্লাহ মুখালিফত নাই, বিরোধিতা নাই। হ্যাঁ, মতানৈক্য ইগু স্বাভাবিক থাকতো পারে, ইখান কেউ সুযোগ লইও না। এই সেই মানি না। একটা কথা কইয়া আমি ওয়াজ আরম্ভ করমু। আমরা হক, কোরআন হক, আল্লাহ এক, হাদিস এক, আজান এক, নবী এক, বেহেশত এক, মক্কা একখান, মদিনা একখান, বাদ বাকি সাংগঠনিক মাত বেলেগ। কিন্তু ইনো যদি কুনু বাতিলে আইয়া চাও আপনার দখল আন্দাজি আর পাও হারাইতে, ভন্ড আর বাতিলর লগে আমরা সারা ঐক্যবদ্ধ অইয়া লড়াই ইনশাআল্লাহ। ঠিক না বেঠিক? আমার ভাই অকল, ইনু বাতিল আর গল্লা দে আর চুল লম্বা কর আর গজা ইল খাজা, এরার লগে আমরা নাই। আলিম অকলর মাঝে মতানৈক্য থাকতো পারে, মুখালিফত নাই, বিরোধিতা নাই, এখতেলাফ স্বাভাবিক থাকতো পারে ভাই। কেউ কইতরা অজু আপনার একবার ধইলে অর, কেউ তিনবার সুন্নত, কেউ অতখান মুছে, কেউ আধাখান মুছে, কেউ দুই রেখাত, কেউ চাইর রেখাত, ইটা বেলেগ জিনিস। দেখো, আহলে আরবও সাত কবিলার মাঝে, ইটা বেলেগ কথা। কিন্তু মাত অইলো কি, গল্লা দে দে। ইনকেলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এই কলিমায় প্রথম বল, এই কলিমায় শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমায় শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। ও ভাই, যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। লা ইলাহা ইল্লাল্লাহু। পড়ে ফেটে পড়নি না দে। এই কথাটা বড় গুরুত্ব দি হুনবা এবং লক্ষ্য দিবা। পড়ে ফেটে পড়নি না দে, চল ছুটে চল জিহাদে। ও ভাই, পড় ফেটে পড়নি না দে, চল ছুটে চল জিহাদে। আমার ভাই চাও, জীবন নেব, জীবন দেব, জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। জুরে, জুরে, জুরে। ওই জীবন প্রয়োজনে, আমরা সবরে মানি। আমি আগে স্যার কইছি ভারতী ভাষায়, "হাম হিন্দু বনেগা ইয়া মুসল", আমরার মধ্যে কুনু জাত ইখতিলাফ ঘিন্না কিচ্ছু নাই। প্রত্যেক ধর্মরে আমরা শ্রদ্ধা করি, যার যারই লাইনে শ্রদ্ধা করি। আমরা কেউরর লগে দখলআন্দাজি নাই, বাধা বিঘ্ন নাই। মগর আমরার আল্লাহরে, লা তাআতা লি মাখলুকিন ফি মাসিয়াতিল খালিক, আমরার রব্বুল আলামিন খালিক ও মালিকরে আমরা রাজি আর খুশ করতে, আমরার আল্লাহরে আমরা পাইতে গিয়া যে কুনু শক্তি যদি সামনে আয়, প্রয়োজনে জীবন নেব, জীবন নিতেও বাধ্য এবং জীবন দিতেও I am ready, your body। জীবন নিতে যেমন প্রস্তুত, জীবন দিতেও I am ready, your হর অবস্থার মধ্যে ইনশাআল্লাহ। জীবন নেব, জীবন দেব, ভরসা, কাউকে ডরাই না, কুনু বেটারে ডরাই না। লা নাখাফু ইল্লাল্লাহ, লা নাখাফু ইল্লাল্লাহ, নাহনু মুতিউনা। ভাই অকল, আল্লায় প্রসঙ্গে আনলে বাদে সামান্য মাতিমু, অউ পর্যন্ত কইয়াও কইলাম, বাতিল অকলে কইতরা আমরার জাগা নাই, চালাকে লাড়েরে চাবিয়া মাথায়। আল্লায় কইতরা আমার যেগুনতা এনা দেখিয়া ইমান আনিয়া নমাজ পড়িতরা, মুমিন, অউ অতার কার উদ্দায় খাওরে বাহলা ঠাকুর চিনো না, ইতা চিল্লক দেইন নি নু। ও হুনো, কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন কররে একিন। ভাগ্যর গুণে, ভাগ্যর গুণে পাইছি আমরা দয়ার নবীর দ্বীন। ঠিক না বেঠিক? পেয়ারা হাজিরিন, মুফত, you can Muslim by the chance। আমরা চয়েস করিয়া আর মেহনত করিয়া নায়, আল্লাহ তাবারকা ওয়া তাআলায় আমরারে মায়া করি নিছইন। সিলেকশনর পার্লামেন্টো ভুল অয় না, এন নো ইলেকশন। ইলেকশনও ভুল অয়, ইলেক্টেডও ভুল অয়, সিলেক্টেডও আল্লাহর হিনু কুনু ভুল নাই। আল্লাহ দিয়ে মায়া করিয়া ইমানর দৌলত দিছইন বটে। আইজকে এই আয়েশা সিদ্দিকা নানি হুজুর? আলীনগর। মাদ্রাসাতুল বানাত আলীনগর। মাদ্রাসাতুল বানাত আলীনগরও আল্লায় মুসলমানি শক্ল সুরতে গড় গঠনে বওয়াইছইন। আল্লাহ, মোহাম্মদী রঙ্গে গড় গঠনে হামেশা রাখিও জীবনে মরণে কবরে হাশরে, কউক্কা আমিন। আও, ওয়াইজ অত সময় এক লাইনো মেইন রোডো আছিল, এখন বাইপাসো যারগি। কউক্কা ইনশাআল্লাহ। মোবাইল লামাইছো নি? এখান কথা হুনিলাও, হুনাও লাগবো, সারাও তো হুনতায়। গরু ওগে যখন, ও ভাই, কইলাম না মোবাইলটা লামাইতা, বুঝছো না? গরু ওগে যখন বুঝের যে আমারে দড়ি আর খুঁটা দি বান্ধিলিছে, আমি বর্ডার ক্রস করতে পারতাম নায়, যতটুক লম্বা দড়ি অতখানর ভিতরে থাকা লাগবো। আমরারে আল্লায় কইরা, তুমাতানরে আমি গরু মহিষ বানাইছি না রে বা, আশরাফুল মখলুকাত বানাইয়া তুমাতান লাগি, সারা লাগি, মোবাইল আনা, আনা মোবাইল আনা, সবরে একটা রশি দিছি, আমার আল্লার রশি। ই রশি দেখা যায় না, দুনিয়ার গরু ইগুর তো রশি তুমিতাইন দেখো, কিনি আনো। ই রশি দেখা যায় না, মগর রশি ইগু তুমিতাইন মানাও লাগবো। ই রশির নাম অইলো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ঠিক না বেঠিক? সামান্য বেজুত করলেউ আল্লাহ তাআলায় ধরি লইবা। হাড্ডিলা যেইন দুনিয়া পরীক্ষার মহল, কিন্তু থুড়া যত গুনাগার অউক, থুড়া দুখ পাইলে কিতা কয়? আল্লাহ, আল্লাহ, মায়া করো আমার বাইচ্চাগুরে। ও দৌড়াইয়া হুজুরর গেছে, এখানে আস্তা বেনমাজি, কুন্তা করে না, কিন্তু দৌড়াইয়া হুজুরর গেছে যাইবো। ও মাদ্রাসা, আপনার আলীনগরর মাদ্রাসাত যাইবো, হুজুর, নাতিনেগুর কিতা অইগেছে, ফুড়ির কিতা, কইন না নি? ইগু মুমিন, ইগু তো দৌড়াইবো। ইগে যদিও আমল বাদ করে, কিন্তু ইগুর একিন আছে যে মাদ্রাসাত গেলে আল্লায় আমারে রক্ষা করবো। ইগুর একিন আছে যে কাইল কিয়ামতর দিন মাদ্রাসা ইখান ডাব্বা অইবো, ট্রেইনর ডাব্বা লাখান। আর মদিনা শরীফ, মক্কা শরীফ ইঞ্জিন অইবো, আর নবীজি ড্রাইভার অইবা। আর এই মাদ্রাসার মহিলা, মাদ্রাসাত যারা আয়, চউখ দি, মন দি, পয়সা দি, মশওয়ারা দি, ওয়াজরে তৈয়ার করতে বউত মেহনত লাগছে না নি? হুজুর অকল, সারায় গাঁও দেশি এলাকায় কমিটিয়ে মিলিয়া, বিশেষ করি আমার যুবক যারা আমারে আনাত গেছলা, এরা মেহনত করছইন নি রাইত দিন? ও আল্লাহ তাআলায় কইবা, "ও ভাই, আয়, তোর তো আর গুনার কুনু সীমা নাই। তোরে তো আসলে সিধা দুদকো দিলাইতে লাগছি।" না, না, একদম সুজা মাত। কিন্তু হউ যে মাদ্রাসা অখানো লাগি যে দিল দি মেহনত করতে, ওয়াজ ওয়াজ আইলে পাগল অই যাইতে, যাগি তোরে হিসাব করাত লাগলে ফাঁসি দিবে। যাগি, আল্লাহ দয়াল নায় নি? আল্লাহ দয়াল, আল্লাহ মায়া, আল্লাহ রহমান ও রাহিম। কইবা, তোরে যদি তুকানিত লাগি যাই হিসাবো, তে ফাঁসি গেছত রে। ইতা যেতা চুলর সাইজ তো। আর হজরত তো খালি ঘুমানি। মরি গেছত জানে। যাগি আর ও মাদ্রাসা অখান আমি জানি তো তোর গেছে হিসাব নাই। তোর গেছে ইতা থুড়া হিসাব আছে। আমার গেছে হিসাবর ফারা। তুই ওয়াজ ওয়াজ আইয়ারলে পাগল অই যাইতে। আলিম অকল দেখিয়ারলে সিধা জনুন অই যাইতে। যাগি, ও অইলো গিয়া, হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাগার রে করিম নামে সার। কউক্কা সুবহানাল্লাহ। এখান দোয়া করমু, বুঝিলাইছইন নি? আমরা যেবায় মনে করি ইবায় চলতাম পারতাম নায় তো। আমরার আল্লার গেছে রশি একটা আছে, তালাকে লাড়ে রে চাবিয়ে মাটাই। ফানি তো আপনে আমার বুঝতা নায়, তাইন বুঝবা। কিলা যাওয়া লাগে, কিলা না, থুড়া চান্স দেউক্কা তানে। না, কয় বুঝতা নায়, কারণ তাইন তো জীবনর পয়লা, কয়দিন চললে অই যিবো। অবশ্য বহুততা বুঝিলাইছইন। আমার ভাই অকল, দোয়া করউক্কা আল্লায় তানে আমার লগে একবার আল্লার বাড়ির মুসাফির বানাইতো, কও আমিন। খেড়ির কথা নায়, আনা টেকায় অত মানষে যদি আমিন কইন, আল্লায় ফিরাই দিবো নি? ফ্রান্সর সালমান ভাই আছইন না নি, না ইসমাইল ভাই? ফ্রান্সর ইসমাইল ভাইরে দোয়া করো, জুবাইর ভাইরে আর আমারে আল্লার বাড়িত রোজার বাদে তাইনও আইয়া হবায় থাকি আজিবা। ইনশাআল্লাহ কথা কাজ কিছু আগুয়াই গেছে, কিছু রইছে। ইনশাআল্লাহ জুবাইর ভাইরে অকলর মায়া আছে নি? সারার মেম্বার নায় নি? আল্লারও মায়া আছে। দশে যারে বালা কয়, আল্লায় তারে বালা কয়, না নি? তানে হামেশা মায়া করিও, সব সময় মায়া অগু রাখিও। আর আল্লার বাড়িত তান লগে আল্লায় হকলরে নেউক্কা, কউক্কা আমিন। আর অউ আপনার ফ্রান্সর ভাইয়ে, ইসমাইল ভাইয়ে আর চাইনি আমি একবার চা খেলা অইতো আল্লার রসুলর খেলা, কও আমিন। অইছে তো? 1 কোটি টেকা দি কিতা করতায়? হ, মাতা হুজুর অকলরে। 40 জন মানুষ যেন থাকইন, ইনো একজন অলি থাকইন। আর ই অলির খাতিরে বুখারী শরীফর রেওয়ায়ত, নবীজিয়ে ফরমাইতরা, "ইন্না মিন ইবাদিল্লাহি মান লাউ আকসামা আলাল্লাহি লা আবাররাহু।" লা শব্দ অইলো গি আপনারে বুঝাইবার লাগি কইয়ার, হাদিসো অলি অকলর মাত আইছে। তে আল্লায় কইতরা 40 জন মানুষ যেন থাকইন, ইনো একজন অলি থাকইন, আর ই অলিয়ে লা আবাররাহু, কুনটা যদি আল্লার গেছে চ্যালেঞ্জ মারি দেইন, আল্লায় শরমিন্দা করে না। এবলা ইনো 40 জন নি না বেশ? হাজারর কাছাকাছি লইলে। হাজার অইন না, 500 অইবা। আচ্ছা, এখন কত অলি আছইন ইনো? কাম অই গেছে, কও আমিন। আইজ থাকিয়া যাইবার আগ পর্যন্ত প্রত্যেক দিন রাইত হুতিবার আগে কমেও চাইর রাকাত নমাজ পড়বায়। ইনশাআল্লাহ, ইনশাআল্লাহ। আর যতই আমার ওয়াজ হুনরায়, সারায় হুতিবার আগে মিনিস্টার মোবাইল অগু হরাইয়া থইবায়। আর মাত্র তিনবার কুলহু আল্লাহ, তিনবার আলহামদুলিল্লাহ, তিনবার দুরূদ শরীফ, তিনবার আস্তাগফিরুল্লাহ, মাত্র 2 মিনিট যাইবো। কয় মিনিট? আমি সারার পাও আবার ধরিয়ার জন্নতর লালচে, দুনিয়ার কুনু স্বার্থে নায়। ও ভাইয়াইন, যাইন যতটা করো, ভারতর হুজুরর কথাটারে গুরুত্ব দিও। হুতিতে টাইমে মোবাইলটা বন্ধ করিয়া হরাইয়া, আর আউযুবিল্লাহ, বিসমিল্লাহ পড়িয়া অজু থাকলে তো বালা, না থাকলে আনা অজু অইবো। আলহামদু তিনবার, কুলহু আল্লাহ তিনবার, দুরূদ শরীফ তিনবার, মহিলা মাদ্রাসা মা অকলেও হুনরা, সারায় বেটাইন বেটিন সবে। আর আস্তাগফার তিনবার পড়িয়া হুতি রইও। নবীজিয়ে আল্লাহর আরশে আজিমর জালাল ও জামালর কসম খাইয়া মেরাজ থাকি কিছু বড় বড় অফার লইয়া আইছইন, তা থাকি অউ অইলো গি একটা, যত বড় গুনাগার অউক, জন্নতর সার্টিফিকেট ওকে অইযিবো। সুবহানাল্লাহ। আমার হিরো হুন্ডা, এসকে নুরুল্লাহ নওজোয়ান অকলে আমারে ওয়াদা করো, বুলে, "হুজুর, যতটাও করি, হুতিতে সময় মাত্র 2 মিনিট যাইবো। আলহামদু যেসায় পাইন, কুলহু আল্লাহ পাইন, আর আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ পর্যন্ত। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদিন ওয়া আলা আলি মুহাম্মদ।" বা যে দুরুদ জানো, অউ 1-1.5 মিনিটে জোয়ান অকলে পড়িবায়নি, আমলটা করবায়নি? সারায় পড়বায়নি? আত উঠাও, আল্লাহরে দেখাই দেও, সাক্ষী বানাও। নারে তকবীর, আশিকানে রাসূলুল্লাহ। আয় আল্লাহ তাআলা, আপনার দুই কান্দর দুইজন প্রহরী দিছো রে বা আল্লাহ, এইন নেকি লেখইন আর এইন বদি লেখইন। আল্লাহ, এইন এন্ট্রি করি লেখবা, আর আপনে কবুল করো। এই আলীনগর মাদ্রাসারে কেন্দ্র করি এই যত গ্রাম থাকি, যত জাগা থাকি, যত মানষে আইয়া তুমার গুনাগার কুত্তা আলী আহমদর দুই চাইরখান কথা হুনবার লাগি আইছইন। আল্লাহ, একলগে হাশরো যেলা থাকি, আল্লাহ, আল্লাহ, আপনে আমলর তৌফিক দেও, কউক্কা আল্লাহ। আল্লাহ, আপনে সূরায়ে ইয়াসিনো কইছো, বালা অইয়া চললে যে দড়ি দিয়া আল্লাহ তুমি বান্ধিয়া দিছো, অউ দড়ি থাকি বাইরে না যাইবার লাগি, ভিতরে থাকবার লাগি আমলর তৌফিক দিও। একলগে আল্লাহ, আইজকে আলীনগরর সামনে আমি চেয়ারো বওয়ানো আর মানুষ উবানো, কত বালা দৃশ্য, লাইভ কররা মোবাইলো, ইটা কত বালা লাগের। আল্লাহ, জন্নতো যে সময় আপনে থাকবা আর নবীজি থাকবা আর হাউজে কৌসরর পানি পান করাইবা, কত মজা লাগবো। উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে সাব্বাহা লিল্লাহ পড়িয়া, মনা ভাই তুমি জলদি বইটা বাও রে, মনেরে মাশুকের ঘাটে রে। আমার ভাই অকল, সামান্য বাদে মাতার, আমি আপনারারে এখান অনুরোধ করিয়ার, উফ, অতবার কওয়ার বাদে, আমার কথাখান শেষ অওয়ার বাদে, অউ ভাই গিয়া মাতার থকিও নাই আর মোবাইলটা নাই। আমার কথাখান কইলে এর বাদে মনে কইলে ধরিও। প্রত্যেক জাত মোবাইল এবং সিমর টাওয়ার আছে না নি? আছে নি? আমরা যত মুমিন মুসলমান কলিমার বান্দা যারা, এরার টাওয়ার মদিনাত। খানো? গুম্বুদে খাজরাজে। অউ গুম্বুদে খাজরাত, অউ অনু আল্লাহর দেওয়া সিম লাইফ টাইম কুনুদিন রিজেক্ট অয় না, ডিলেট অয় না। অউ দেখউক্কা আল্লাহর দেওয়া মোবাইল মেমোরি। আমি ফাও অউ কারণে ধরছি রে বা, আমারে কেউ টেকা দিবার লাগি নায়। আবারও ফাও ধরিয়ার, কুনু আজো গিয়া মোবাইল ধরিও না, আনিও না। কইবা, "কেনে হুজুর, কেউ তো বাধা দেয় না।" নিলে বালা, কুনু বালা নায়, ক্ষতি। ই মোবাইল প্লাস্টিক অগুলা রইবা। আল্লাহর দেওয়া মেমোরি অনু ক্যাসেটর, ক্যাসেট যে আগে আগে বাজাইতা, ক্যাসেট চিনো নি? ও আচ্ছা, ক্যাসেটর কাম নাই, মোবাইলর যে মেমোরি, যা ডাউনলোড দিবে ডাউন অয় না নি? রব্বে কাবার কসম, ই ব্রেনিগু অনু ডাউনলোড দিলে অনু মেমোরি আছে। ই মেমোরির সমান কুনু মেমোরি নাই। আর অনু সিম এখান আছে, যেখানরে দিল কলিজা কইন। অউ ই মেমোরি, ই সিম যদিও রুহ বারইয়া যায়, ই বডি নিয়া আল্লাহর হাওলা করা অয় আলমে বরজখো, করা অয় নি না? না। যদি আপনার মনেও থাকে না, অউ যে আপনে খিয়াল করি মেমোরিত করি আইজকে নিতরা আমার কথাগুলাইন, ইটা অনু জমা অইযার, এন্ট্রি অইযার, আর অউ সিমও এন্ট্রি অইযার। ই টাওয়ার অইলো মদিনাত, ই মোবাইলও নিয়া এক জরাটা সওয়াব অইতো নায়। কইবা, আপনে, আমরা বুঝি জানি। মোবাইল যেইন ধরছইন, এনে যদি মাতাই বুলে, "ভাই, আমি এখন কিতা কইছি?" আপনে কইতা পারতা নায়, অউ যে ভাইয়ে মোবাইল ধরছইন। যদি পারইন, আমার পকেটো পয়সা আছে জুবাইর ভাই, আমি কিতা কইছি, যদি পারইন, আমি 1000 টেকা এখন আপনারে ইটা মারি দিমু, কউক্কা। পারবা নি? পারতা নায়। মোবাইলও রইছে, মোবাইল ধরি রইছে। আমি আবারও কইয়ার, দেখো, আমরার আলিম অকলর কাম অইলো কওয়া, মানা না মানা আপনারার। আল্লাহর দেওয়া মেমোরি আনমোল খাজানা, কুনু জাত কিমত দি কেউ লইতো পারতো নায়। সব থাকি দামি, পৃথিবীর ইহকাল পরকালে যদি দামি কুনু জাত মেমোরি অইয়া থাকে, হ্যাঁ, 5 জিবি, 6 জিবি, কত র‍্যাঙ্কর যে কইন, ইগু থাকি বাড়িয়া আর নাই। আর অউ যে দিল এখান, অউ যেমনে কইলা, অউ যে আমি কই, অউ হুনো রে বা, দুখ লাগে, কান্দি একা একা। মানু মরি যাইতা, আমি তাহাজ্জুদর নমাজ প্রায় আমার এটা মাকিত আমি কই না, কিন্তু আমি এখনো কইয়ার না। আমার যেহেতু ঘুম নাই, আমি রাইত এমনে আউলা জাউলা করাত থাকি। আমি সকালে ঘুমাই, হামেশা ভারতে এখানে। আমি রাত্রে ওলা এমনে আটা ছাড়া, আটা ছাড়া আইসে, বুঝছো নি? আমি রাইত যে টাইমে কান্দি, আমি বড় ডরাই, যেরা মানষে আমারে রাত্রে কষ্ট দেয়, অন্তত মোবাইলর জরিয়ায় না বুঝিয়া শেয়ার করে, আমারে লইয়া ট্রল করে, বিনোদন করে, আর ইতার ক্ষতি করবো, ইতার ক্ষতি করবো, ইতার ক্ষতি করবো। আমি মুসাফির, আমি নিয়মে দোয়া, আর যেরারে আমি দোয়া করিয়ার যে আল্লাহ আমারে যেরা লইয়া মায়া করে, দেশে বিদেশে প্রবাসে, আল্লাহ আমারে যেরা ইজ্জত করে, তুমি দুনিয়া, এখনো দোয়া করি আইছি, আল্লাহ দুনিয়া আখেরাতো ইজ্জত দেও। আর যেরায় বারবার বুঝিয়া, অউ কাইলকু রাইত তাহাজ্জুদর নমাজ খান পড়িয়া খালি বিসমিল্লাহ করি কোরআন খান বার করছি আমি, একটা ফোন আইছে, খুলছি আমি কুনু এক কারণে, অউ ফতেগঞ্জ আমার ফুফু একজন বেমার, বেশ বেমার, কুনু কুনু কারণে কুনু সময় খোলা রাখা লাগে। অউ টাইমে একটা ফোন আইছে, অলা নারাজ আমি অইছি, আমি ডাইরেক্ট বদদোয়া করি দিছি। পয়লা কইছি, "আপনে চিন দেউক্কা।" পয়লা দুই তিনবার কইছি, "আপনে চিন দেউক্কা।" আমারে বাদ ভাষায়, বেশ অশ্লীল ভাষায় দুই চাইর টুমা কথা কইছে। কইছি, "আল্লাহ, তুমি তারে হেদায়ত থাকলে হেদায়ত করো, আর নতুবা আমি যে চকুর পানি ফালাইয়ার।" কইছইন মুসাফির মানুষ, অবশ্যই আমি কল্পনার বারা, কল্পনার বারা মায়া পাইয়ার গতিকে তো বারবার বাংলাদেশ আইয়ার। আমি আগে কইছি যে ভাত যত বালা করি খাও, দুই চাইরটা পড়বো, ইটায় আমার আয় যায় না। কিন্তু অউ টাইম খাইনো আমারে ফোন করিয়া কইলে আর আপনারে, আমারে কইছে, "হুজুর, বিড়ি খাওয়ার দোয়াটা কউক্কা।" বড় মাত। রাখছি, কইছি, "রে বা, ইটা পারে না।" এর বাদে আমারে উঠিয়া কইছে, আমারে কইছে যে, "ভারতো পয়সা নাইনি, বেটা, তোর শরীলো কালো লাগে না নি, কমেন্টটা হামাইয়া চাইস, তুই কিতা লাগি বারবার বাংলাদেশ?" অলা বাদ ভাষায় কইছে আমারে। কইছি, "ভাই, আল্লায় তুমারে তৌফিক দেউক্কা, আর তুমি এখন রাখি দেও।" অউ বাদে আর আমি অলা কিতা কইন, ব্লক লাগানি লাগছি, ইগু ব্লক অয়। কুনু সময় আফতাব ভাইরে দিয়া করাই, অয় না ব্লক। তো আপনারা আমার লগে দোয়া করবা, ইতা যেতা আমি কুনুর চালর ভাত কাড়িয়া নিছি না। নামধারী আধাখানি কয়গু মোল্লাই নাছইন। নামধারী আধাখানি কয়গু মোল্লাই নাছইন। নামে মনো কয় ইতা এমনে লেবাসে, আসলি কুনু মেসাবে ইতা করতো নায়। ইতা এ থাকি আল্লাহ, ওই যে ইগে কইছিল, "আমি কারো হলে তোমার কেনে জ্বলে রে বন্ধু, তোমার কেনে জ্বলে।" আমারে মানষে মায়া কররা, আল্লায় করিয়া, তুমরার জ্বলে কেনে রে? ঠিক না বেঠিক কও? দেখো না, রাফিংরে, টিকরপাড়ার মুসলমান হিরো হুন্ডার, এই আপনার আলীনগরর সারারে বিচার দিলাম। আমারে মানষে আলো আলো কররা, মায়া কররা, দয়া কররা, খাওয়াইরা, টিফিন দিরা। তুমার জ্বলে কেনে রে বো, তুমার জ্বলে কেনে? তুমার জ্বলক, তুমার যত বেশি জ্বলবো, আমার আল্লায় আমারে মানষর হৃদয়র মধ্যে আরো স্থান দিবা। অইছে না? আচ্ছা, আমার ভাই অকল, বুজুর্গ অকল, অউ অইলো গি ক্ষতি। আও আমরা সারাই মিলিয়া ঐক্যবদ্ধ অই যাই, আবার দিলরে বিশ্বাস দিলাই যে আল্লাহ আইজ থাকি মোবাইলও করি আর কুন্তা নিতাম নায়। তুমার দেওয়া যেগু রিজেক্ট অয় না, যেগু ডিলিট অয় না, মরার বাদে হাড্ডি সাড্ডি পচি যায়, ই মেমোরি ইখান পচে না, কও সুবহানাল্লাহ। ই দিল ইখান পচে না, কও সুবহানাল্লাহ। আর অউ দিল আর অউ মেমোরি লইয়া আল্লাজির সামনে যাইতাম আমরা, মদিনা শরীফ টাওয়ার। একবারতা খালি আমিন কইও, বাদে ইনশাআল্লাহুর রহমান হুনবায়। মায়ারও মদিনাত নাম এন্ট্রি করিলাই, তখন খেরের তেল, চিনি, ডাইল, চাউল পাইমু না নি? আপনারার ই দেশো তো মনে হয় ডিলার নাই। ওই যে চাউল পাইন না নি? আমরা এরকম ডিলার আছে। তে নাম যদি এন্ট্রি করাও না, তে পাইলাইবায় নি চাউল আর ডাইল? আও মুমিন মুসলমান অকল নাম এন্ট্রি এই মুহূর্তে করাইলাই, আর এর বাদে খেলা হবে ইনশাআল্লাহ। মায়ারও নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা আমিন। না বা, ইতা পাইকারি আমিন গেছে। বড় করি কইতো, আমি কিতা কইয়ার হুনিও আর বাদে আমিন কইও। আল্লাহ, এই মুহূর্তে এই মোবারক মজলিসো যত মানুষ আছইন, মায়ারও নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। কও আমিন। আমিন আমিন আল্লাহ তুমি আমিন, মোহাম্মদ মোস্তফা নবী জামিন, মোহাম্মদ মোস্তফা নবী জামিন। রব্বানা ইয়া, রব্বানা ইয়া আল্লাহ রব্বানা, আমরার দুরুদ, আমরার সালাম পৌঁছায়া দেও মদিনা। আমরার সালাম পৌঁছায়া দাও মদিনা। খুব বড় করি কউক্কা, ফকিরি করবা না, আল্লাহুম্মা আমিন। দিল খুলিয়া অন্তরর অন্তঃস্থল থাকি আল্লাহওয়ালা বরি একবার বাইলিতাম, কউক্কা লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। সকল মানষে বরি পাইন খালে আরো বিলে, সকল মানষে বরি পাইন খালে আরো বিলে, আল্লাহর পাগল অকলে বরি পাইন রাত্র নিশা কালে। এখন নিশিকাল নায় নি? 12টা অইগেছে না নি? জি, এখন নিশিকাল, তাহাজ্জুদর সময় একটু বাদে লাগি যাইবো। সকল মানষে বরি পাইন জিরো টেপ দিয়া, আল্লাহর পাগল অকলে বরি পাইন কলবের জিকির দিয়া। আল্লাহ, হামেশা মরতে দম তক আমরারে জওয়ানি আর তনাই থাকতে তুমার নামর বরি পাইবার তৌফিক আতা ফরমাও। কও আমিন। 12 আল্লাহরে বেরো, আর যদি মারতে পারো 13 পাইবায় আরো। ইতা কথা মোবাইলো নিলে ইতা ইলমে মারিফত অন থাকি আয়। ইতা কলবে কলবে মিল আল্লাহর টাওয়ারে আর মদিনার গম্বুজে খাজরায়। اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، تسلیم میری لے جانا دربار نبیا۔ পৃথিবীর যে কোনো প্রান্ত থাকি যে সময় সালাম দিলায়, লগে লগে মদিনার গম্বুজে খাজরার, মুমিন অকলর টাওয়ার আগে এখানো কইছিলাম, গম্বুজে খাজরা মদিনার, হনু পৌঁছি যায়, আর হিনু যেটা এন্ট্রি অই যায়, ইটা আর কোনোদিন ডিলেট হয়। বুঝাইছো নি? মদিনাত যার যেটা অই যায়, আর জীবনে রিজেক্ট আর ডিলেট হয় না। দোয়া করো আল্লাহর গেছে, গুনা করলে এক 6 ঘন্টা ইনু নাম এন্ট্রি হয় না, 6 ঘন্টা বাদে যদি তওবা করিলাও আর ইনু উল্টাইতা নায়। আর নেকি খালি নিয়ত করছইন জুবাইর আবিদ সাবে, মেম্বার সাবে, যে আমারে লইয়া আইতা কইছইন, তকিটা দেও রে, খালি অখান কইছইন, তকি দেও, আর ইনু করে বওয়াইছইন না। বস, এই সুপ্রিম পাওয়ার ইটা, ইখান ধরে, নেকি করলে লেখইন হকল মানষর, বেটাইন বেটিন্তর। লগে লগে নাম এন্ট্রি অই যায় যে আলীনগরর মাদ্রাসাত জুবাইরে আলী আহমদরে আনতে সময় এক হাপ্তা থাকি ঘুম নিদ্রা হাফ করিলিছে। ও কথা কাজে, কার উদ্দায় খাওরে বাবলা ঠাকুর চিনো না, দোয়া এনে করো, এইন না অইলে পাইলায় না অনে মনে কয়। আল্লাহর বন্দা, আমরা যাই নাই, নিয়ত করিলিছি যে ওয়াজো যাইতাম। আইবার আগে নাম এন্ট্রি অইয়া সওয়াব সারা লেখা অই গেছে, কউক্কা সুবহানাল্লাহ। অউ অইলো কি আল্লাহ, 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 क्या मज़ेदार नाम है। কত মজা বুঝাইছো নি? গুনা করার বাদে 6 ঘন্টা ওয়েট করা লাগে, অপেক্ষা। যদি কলম আতো লইয়া চাইন লেখিলিতা, এন সুপ্রিম পাওয়ার তো, দুইওজনে আবার দুস্তিয়ানা। ই দুইওজনর নাম কইতাম নি? কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। কিরামান কাতিবিন। এইন লেখইন না। যদি আরম্ভ করইন লড়ালড়ি, এইন কইন কিফ, আরবি ভাষায়, সান্তানোর ভাষায়। 6 ঘন্টা আল্লায় সময় দিছইন, যদি এর ভিতরে হে আপনার তওবা তিল্লা করিলায়, তা অইলে সব ডিলেট, সব ডিলেট। উঠছেও না, ডিলেট খান থাকি অইতো। আমার ভাই অকল, আমার বুজুর্গ অকল, আর যদি 6 ঘন্টা অতিবাহিত পার অইয়া বর্ডার ক্রস অয়, তেউ আর কিতা করবা? এইন কইন তে আর লেখো, অত সুবর্ণ সুযোগ পাইয়া আমার মা অকল, আমার বাপ অকল, মহিলা মাদ্রাসা, আপনারা লগে লগে গুনা করবা না, আর করলে বইবা না, তওবা করিলিবা। ইখান মহিলা মাদ্রাসা নি? আমার সামনে ইগু মাইক নি? ইখান মাদ্রাসা। ও হুনইন জানি, নবী মুহাম্মদুর রাসূলুল্লাহ, মুহাম্মদ কইতে মিম, মাইক কইতে মিম, মো আর কি। যত বড় বড় মুসল্লা, মাদ্রাসা, মসজিদ, মিনারা, মক্কা, মদিনা, মিম্বর, যত বড় বড় ইসলামর যত নাম আনবা, সারার পয়লা মো, মো থাকি মা। মায় বুঝইন পুতর বেদনার জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক বাজু ভিজলো মার গুয়ার মুতে, আর এক বাজু ভিজলো মায়ের মাগো মায়া শীতে। মার গায়ের বস্ত্র খানি বাইচ্চার গায়ে দিয়া, সারা রাইত গেল মায়ের আগুন কুলে লইয়া। বিদেশেতে কেউরর যদি সন্তান মারা যায়, পশু পঙ্খিয়ে জানার আগে জানে তার মায়। ভাই মা, মা যেরার আছইন, কদর করো। কদর করো, বুড়া বেটি হিসাবে ভাবিও না। ও ভাই, মা, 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 পৃথিবীর অউ মাইক আর অউ মা অকলর মাদ্রাসা, মহিলা জাতরে মায়া করতায়, আল্লায় কোরআন শরীফো আয়াত নাজিল করি দিছইন, "وعاشروهن بالمعروف", অনো মা আইছে। দেখরায়নি, বেটিন্তরে সম্বোধন করি একটা নসিহত করতে, কিতা নসিহত বাদে কইয়ার, অনো "وعاشروهن بالمعروف", অনো মা আইছে। কও না সুবহানাল্লাহ। মাইকো মা, মিম্বরো মা, মসজিদো মা, মিনারাত মা, মদিনা, যেতা নাম বড় বড় সারার মা, মা থাকি মা, মায়ে বুঝইন পুতর বেদন। পরিবাররে লইয়া সুখ শান্তিয়ে থাকো, মারে মার স্তরো রাখিও রে ভাই, যেবা থাকিও। আমার নিজর কানে হুনছি, মায়ে কইতরা, "ও বাবা, অনো তুলা বও, 2 দিন থাকি তোরে।" উঠিয়া কইল, "ওলা বড় গুঞ্জরিয়া আমি আর কইয়া না।" কয়, "আকল নাই নি আমার, ইবা ইতা, ইবা ইবা, দেখরায় আমি টেনশন লইয়ার।" মা একারে আমার সামনে খাজুল অইগেছে। অউ বাংলাদেশ, অউ বাংলাদেশ, আমি ভারতর কইয়ার না। আমি বাদে কইলাম, "ও বা, মায়ে কইলা 2টা মিনিট বইতায়, আর আমার লগে মুসাফা এড়াইতরায় নি, থাবড়ার ছুটে।" ধক, বাটপার কুবাই। আমার তো গল্লাও থাকে ওটা লাগি। ফজরর নমাজ নাই, সারা রাইত মোবাইল চাইয়া আইয়া, আর মুসাফা সিনা মিলাইয়া আমার সিনা শেষ করিলিছে। বেজার অইও না, নমাজ পড়রায় না, আল্লায় তুমাতানরে ঘুরাইয়া আনউক। আমারে অন্তত ফজরর নমাজ হামেশা যারা জানি বুঝি মোবাইল চাইয়া, এরা সিনাও মিলাইও না, আতও মিলাইও না। আমি দয়া করি কইয়ার, আমারে নষ্ট করিয়া আটো। কইবা, "অত কড়া কথা আস্তা কইলায় কেনে? কেনে তুমি অত বড় মাতব্বর খান থাকি আইলায়, হামেশা মোবাইল চাইতায়, আর ফজর নাই, আর আমারে ভাইয়ার লাইন করি ধরতায়, ইখানর দাম আছে।" ইখান মক্কা মদিনা থাকি লাগাইয়া গৌরব করিয়া না, ইখানে রাইত ডরাইয়া আল্লারে ইখানে কান্দে। ইনো তুমার খবিসি বডি লইয়া আইয়া মিলাইবার লাগি নায়। আস্তা কড়া কথা এখান কইছি, ইখান কওয়ায় ফায়দা অইবো, বালিশ লগে চিন্তা করিও। ভাই অকল, বুজুর্গ অকল, আও মিলো। কিন্তু কত তুমি হুকুমার অইতায় মোবাইল চাইয়া। আল্লায় অনো ডাকিতরা, আল্লায় কান্দিরা, আল্লায় কান্দইন না আমরা লাখান, আমরা লাগি কান্দিতরা। কইরা, "হায় রে হায়, আমার অগুরে মুসলমান বানাইছি, ইমান দিছি, আমি বেহেস্ত দিতাম। হে সারা রাইত সেটা মোবাইল লইয়া ফজর পর্যন্ত।" তারে বাঘে ধরিলে ফজর অক্ত। আছইন না নি? হামেশা ফজর না পড়নেওয়ালা মানুষ আছইন এগুলো। বিলকুল পড়েও না। টাটা করি পড়তো কিলা, সারা রাইত মোবাইল চার। আর আজানর তুলা আগে ঘুমার। হজরত এলাইউদ্দিন। ইগু ফজর অক্ত কিলা উঠতো? আমি আল্লার রসুলর দোয়াই দি কইয়ার, এরা আমার কান্দাত কম আইও। আগলা থাকি দোয়া লইও। আগলা থাকি দোয়া লইও। আর কুন্তার খবর নাই, বিসমিল্লাহির রহমানির রহিম, আমি জাহান্নামি হুজুর। আমি কইয়ার না, আল্লায় কইতা তুমি নমাজ পড়তা না, তুমি জাহান্নামর আলামত। তুমারে কুকুরে নফরত করে, তুমারে হায়ওয়ানে নফরত করে। ইটা হাদিস কইয়ার হুজুর, মিছা কইয়ার না। কুত্তায় ফানা চায়, কুত্তায় ফানা চায়। কয় আল্লাহ বেনমাজির মুখ দেখাইতা। আল্লাহ, আপনারা ইনু সারা মানুষ পরেজগার অকল আইছইন আমি জানি। যদি কেউরর আমল ইলা থাকে, আমি ফাও ধরি কইয়ার ভাই, কইও না হুজুরে অত কড়া ভাষায় কইছইন, তান আমার তো ব্যক্তিগত কিতাব থাকি কইয়ার না। দয়া ধর্ম করি। ইয়া আল্লাহ, হেদিন একজনে আইয়া মুলাকাত করছে, চাদরর গন্ধে আর মুখর বিড়ির সিগারেটর গন্ধে, আর আমি আগরর আতর লাগাইছি, অউ যে অগু আগরর, আর যেমনে কইছে, "বালা আছইন নি?" আর দিছে ধরিয়া বখাতি বারই। ওই যে ভিডিওটা কররায়, সারা করিও তো অগু ছাড়বায়। আমি দোয়া করিলে এরা তুলো না, এরাই মানে নষ্ট করে। না, না, না। আল্লাহুম্মা আমিন, আত উঠাও, আত উঠাও। লা ইলাহা ইল্লাল্লাহ। জিকির করো। আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা ইল্লাল্লাহ। ভাই, আমার ইটা নিয়া সারা খাটিয়া আমি রাইত আল্লার গেছে কইমু, ফরিয়াদ করিয়ার করমু, সব খার্চির করিয়া বুলে অখনাইন বিউ হইতায় করি, টাটা পড়া আর দি কও, অউ যে অখন কইছি বিড়ির কও অখনাইন দিবা। ইটা বালা মানষর আওলাদে করে না তো। ইটা বাদ যারা সন্তান। হয়তো মা বাপ বালা অইতে পারইন, আমি ইখান আর মোহর মারিয়ার না, কিন্তু বালা মানষর আওলাদে তো ইটা করতো না যে একজন আলিমে অত সময় কোরআন হাদিস দি বয়ান করলো, প্রসঙ্গে বেচারা এক মাত মাতছে, অখনাইন দে টাটা পড়ায় খাটিয়া খালি অখনাইন দে। আল্লাহ তুমি বিচার করিও, তুমি আঙ্গুলো টাটা বালাইও। কও আমিন, বড় করি আমিন কও। আল্লাহ যারা আমার কোরআন হাদিস দেয় না, আর খালি প্রসঙ্গে কিছু মাতায়, এরার আঙ্গুলো বড় বেমার দিও রে বা আল্লাহ। সাবধান, হকলর লগে আতাআতি। দুনিয়াত যদিও চলি যাইবায়, আমার আল্লায় আমার ইতা কথা, ইতা হৃদয় থাকি আমি কই। কেনে কিতা লাগিতে? তুমি দিরায়, দেও, কিন্তু লাইন করি দেও। কোরআন দেও, হাদিস দেও, সারা দেও, তো মানষে বুঝবো যে ভারতর হুজুরে কিতা লাগি এই ফুর্তিটা করলা, ঠিক না বেঠিক? কিন্তু আলিম অকল আছইন, আমারে নষ্ট করিও না। পেয়ারা হাজিরিন, পয়গম্বরে ইসলাম, কথা হুনো, জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে কয়টা আরবর ফুয়াইন লাগি গেলা করে নবীজিরে নষ্ট করতা, হাসি ঠাট্টা করতা। আমার লাগি যেরায় কররায়, করো, ইটা আমারে কররায় না, কোরআন হাদিসরে কররায়। আপনারারে সাক্ষী রাখি কইয়ার, আমি উঠি ইনু বওয়া থাকি লাগাইয়া কোরআন হাদিস ছাড়া কুন্তা মাতছি নি ভাই? কোরআন হাদিস কইছি না নি? তে আমার এই কথাগুলা আয় না কেনে? আয় না কেনে? আয় না। কুনু ওয়াজো আমারে মানষে কইন, "হুজুর, আপনে কোরআন হাদিস জানইন না নি, কইন না নি?" আমি জানি কই, মানষে দেয় না, আমি কিতা করতাম? আল্লার বন্দা অকলে দেয় না, আমি কিতা করতাম? আও, আমি সামান্য, আমি হেরানি মানুষ, বেমারি মানুষ, এই 2 দিন থাকি অসুস্থ অইগেছি গি। আল্লার নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর রওজায়ে আতহারো গুম্বুদে খাজরার নিচে মাত্র দুই টুকরা শের লেখা। অউ দুইও টুকরার অর্থ যুদি হুনিলাও আর মুখস্থ করিলাইতে পারো, কাম অইগেছে গি। আমল এগু কইছলাম নি আমি, যে হুততে সময় সারারে কইছলাম নি? অউ আমলটা করিও। আমি আপনারার সামনে এখন অলা এক জিনিস উত্থাপন করিয়ার, অলা এক মাসলা কোরআন হাদিসর দ্বারা হুনার বাদে আপনারার জানে কইবো সারা বাড়ির পয়সা আনি দিলাইতায়, দরকার নাই, সারা আনি দিবার কাম নাই। আমারে থুড়া মায়া করতা আপনারা, 2টা মিনিট সময় আমি হেরান অইগেছি গি। আমার মেইন বিষয়বস্তু যাইবার আগে থুড়া টান গরম পানি খাইমু, ই পানিটা বুঝবায়, এক ঠান্ডা মুখা ফুরাইও না, ডাইরেক্ট গরম পানি দেও ভাই। 2টা মিনিট, 2 মিনিট লাগতো না, 1 মিনিট সময় দিবানি? ইনশাআল্লাহুর রহমান, ভারত থাকি একটা অ্যান্টিবায়োটিক লইয়া আইছি আমি। কইবা, "এগুর দাম কত?" দাম নাই। এই অ্যান্টিবায়োটিক যুদি আইজ থাকি আপনারা নেইন গি আর আমলো আনিলাইন, 1 মিনিট সময় যাইবো মাত্র। কয় মিনিট? রব্বে কাবার কসম, সারা মানুষ জন্নতি বনিয়া মরবায়। কও সুবহানাল্লাহ। কিতা বনিয়া মরবায়? জইন যতটা গুনা করো না নি, অইতো নায়। অউ আমলে টানিয়া আপনারে লাইনো আনি লইবো। অউ আমলে টানিয়া, আরে আনবো তো, আপনে নু কলিমা পড়ি দিছইন, রোজা রাখরা, নমাজ পড়রা, ইমান আনছইন, মুমিন। আনবো ই আমলে টানিয়া। যারার খুচরা খাচরা কিছু বেশ বাদ আমল, সারা রাইত মোবাইল চাইন, ইতা অউ আমল লগে লগে আনি লইবো। তৈয়ার আছো নি? I am ready, your body? আমিও রেডি ইনশাআল্লাহ। এই অ্যান্টিবায়োটিক নিলে ভাই অকল বড় সমঝিয়া নেওয়া লাগবো। মাত্র 1 মিনিটর ভিতরে ই আমল করবা, সারা মানষরে আল্লাহওয়ালা রাস্তাত আনিয়া দিলাইবো। কও সুবহানাল্লাহ। আল্লাহওয়ালা চলা, নবীওয়ালা চলা, আল্লাহওয়ালা বওয়া, নবীওয়ালা বওয়া, আল্লাহওয়ালা মাত, নবীওয়ালা মাত, আল্লাহওয়ালা মোবাইল, নবীওয়ালা মোবাইল, আল্লাহওয়ালা সিম, নবীওয়ালা সিম, আল্লাহওয়ালা মেমোরি, নবীওয়ালা মেমোরি। আল্লাহ, আমরা সারারে বানাইয়া দেও, কও আমিন। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا۔ আল্লাহ আল্লাহ নামটি সুন্দর, ও ভাই আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে। আল্লাহ আমরারে নেও না নবীর দেশ, সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। ভাই অকল, বুজুর্গ অকল, বড় মজবুত আকারে এই অ্যান্টিবায়োটিকটা নেওয়া লাগবো। বড় মেহনত করি ভারত থাকি লইয়া আইছি, আপনারারে দিবার লাগি রেডি আছইন নি? ইনশাআল্লাহ। আর আগে যে কইছলাম 1-1.5 মিনিট সময় দিতায়, জিরাইতাম, অখান কইবার আগে পানি খাইতাম, দিবায় নি? অউ মাঝেদি যে খুঁটা আছে না নি? কওয়ার মাত্র 2 সেকেন্ডর ভিতরে সারা মানুষ যেরা বনো খুঁটার সিধা, থুড়া থুড়া হরিয়া ফাঁক করউক্কা, একজন মানুষ যেলা যাইতো পারে। সঙ্গে সঙ্গে সিলেটি ভাষায় কইয়ার। একটু ফাঁক করউক্কা। অউ সিধা, সিধা। থুড়া করো ভাই, মাশাআল্লাহ, মাশাআল্লাহ। ফাঁক করো আর জিকির করো, লা ইলাহা ইল্লাল্লাহ। ভাই, পানি আনা অইছে। থুড়া পানি গরম আনো। থুড়া গরম পানি আনো, মানে। লা ইলাহা ইল্লাল্লাহ। ইতা ওয়াজ কুনুদিন হুনছো না, দেখছো না, না নেবারের, না লু আলিফ জবর, না লাম আলিফ জবর, না জাগা করো না। ইনো করো। ঠিক মাঝেদি আর একটা করো, ইগুরে কিতা কইন, যোগ চিন নি? পূরণ চিন, মাঝেদি আর একটা করো, ওলা তোলা করছো। ঠিক, মানে তুলা তুলা হরতায়, তুলা তুলা হরতায়। ওয়াজ কাহাকে বলে? হ্যাঁ, খেলা হবে। তুলা তুলা, অতবিল ওয়াজ করি, তুলা ফুর্তি করিয়া, বাদ করিয়া নিবা। ও দেখো ভাই, আমার নওজোয়ান অকলরে কইয়ার, ইতা আমার কলিঞ্জার টুকরা, আমারে তারা মায়া করইন। ও যুবক অকল, একে অইন্যরে শেয়ার করিও, লেখিও যে হুজুরে গিয়া বউত সময় ওয়াজ করার বাদে তুলা তাও একেবারে অবাস্তব নায়, বাস্তবও মানে গঠনমূলক তুলা ফুর্তি করছইন। সারাই আইয়া খালি কান্দাইলে অইবো নি? কিছু তো ফুর্তিও করা লাগবো। ফুর্তিয়ে উর্তিয়ে দুনিয়া। আল্লায়ও তো ফুর্তি করছইন, নবীজিও ফুর্তি করাইছইন। মগর আগে কিতা কইছি? নবীওয়ালা ফুর্তি, আল্লাহওয়ালা ফুর্তি। অলা নায় নি? জাগা মাঝেদি করছো নি? আচ্ছা, হউ করে দুইজন, আর অনু দুইজন, চাইরজন মানুষ উবাউক্কা। চাইরজন মানুষ উবাউক্কা চাই। মাত্র চাইরজন। হউ পিছনে দুইজন আর সামনে দুইজন। ও সাইডে দুইজন উবাও। উবাও। আপনে হুনউক্কা আমার মাত হুনউক্কা। আচ্ছা, ছয়জন উবাই যাও, ছয়জন। হউ করে উবাও না, একজন তারে বা, হউ পিছনে। উবাও। তা এসকে জুলুল্লাহ হুনাত নাই রে। বেহবদ অই গেছে নি। হউ পিছনে একজন উবাও না, পিছনে। একজন নওজোয়ান উঠো না। অইছে, অইছে, হুনো, বাকি যারা বও, উবানো যারা, উবানো যারা উবাও। আপনারা আত দিয়া, হুনো, আত দিয়া, এর ভিতরে আমি পানিও খাইলাইমু, তুলা আঞ্জন মাঞ্জনও আছে। ও আত দিয়া বা তকিদি গামছা না, প্রত্যেকর সামনে ওলা ফালাই ফালাই দেখো, চাইও কেউরর উড়াতো ফাড়া মারিও না, শইল্লো ফাড়া মারিও না, আর না কেস আমি টানা লাগবো। ভাই, দমলো, দমলো না, দমলো রে বাবাই। আমি ঘটনাটা কই, আপনারা প্রত্যেকে পকেটে দিয়া আত দিয়া যাইন যত পারইন। হুনো, হুনো, হুলস্থুল করিও না। মদিনার কমলিওয়ালার হনু ছবি যাইতো এবং আল্লায় দেখতা এই মুহূর্তে ছবি যাইতো, খালি মৌলানার লগে সেলফি। মদিনার সোনার চান্দর গেছে ছবি যাইতো 100, 200, 500, একজনকা বাদ দিও না, যার লগে যত থাকে। তুলা দমলইন না, আমার মাত বুঝছইন না। আমার মাতখান বুঝুক, আপনারা উবানো থাকইন জানি। মদিনাত এখন একটা ছবি যাইবো রে বা, একটা ফটো যাইবো। যাইন যত পারইন লগে থইয়া, মিস মারিও না, আর নায় হকলতাত মিস মারবায়, আমি মুসাফির। যাইন যত পারইন 500, 1000 থাকি লাগাইয়া, হদ্দ লাশ থাকে না 10-20ও, মগর তারা টাইন দেও। আপনারা আরম্ভ করউক্কা, 1 মিনিট, জলদি দেউক্কা, যাউক্কা। পয়লা ভাই, পয়লা আরম্ভ করো থাকি। দুই চাইরজন মানুষ আরো উঠো। খুব জলদি জলদি, খুব জলদি জলদি। আর জিকির করো, হাজি মকদ্দর সাব কউক্কা। হাজি মকদ্দর আলী সাব অসুস্থ। রুয়েল মিয়ার বাপ। মাশাআল্লাহ, রুয়েল মিয়ার বাপ হাজি মকদ্দর সাব অসুস্থ। তান ছেলে আরো 100 টেকা। আমি কুছ সারার কইতাম পারতাম না, এক লগে দলা করি অনু। না, ইটা নামও পড়া যাইতো না। ইটা অসম্ভব। আনোয়ার হোসেন। হারুন মিয়ার ছেলে। আনোয়ার হোসেন 5000 টেকা দিছে। আনোয়ার হোসেন 5000 টেকা, জি, কইলে কোয়া। আর কে 5000? আর নাজমুস সাকি চৌধুরী আগর লেখায় 10,000। নাজমুস সাকি চৌধুরী আগর 10,000। জি, জি। হারুন মিয়ার ছেলে বেমার 5000। জি। আর ও আইছে আরো কত? মাশাআল্লাহ, 500 টেকা। আয় আল্লাহ, একজন বাকি, এরে ওয়াজ সারা রইছে, হ্যালো। রইছে, রইছে, ওয়াজ রইছে। ও, হরা উজাইয়া বেআইনি একেবারে শেষ। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠ রোগেতে টান, হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। আঞ্জন মাঞ্জন রইল, যাইও না, টক খাইবায়, অ্যান্টিবায়োটিক লইয়া যাও। ভাই, হুলস্থুল পরিবেশ করিও না। খেয়াল, যাইন যত পারো দেও, আমার সামনে রাখিও, বাক্সত থইও না। আমারে দেখাইও। সামনে রাখিও, সামনে রাখিও। ভাই, 1000 টেকি নোট দিয়ে একটা দিও। খালি কইরাম করি 10 টেকি দিও না, খাংলা খাইতার বাইক কুচ্ছুত করিও না। 2 বছর বেতন নাই, এসা বললো। মা অকলর মাদ্রাসা, আমি মুসাফির, যাইন যত পারো দেও। 1000 টেকি তো হুজুরে কইয়া গেছইন 30 জনে দিতা, ই 30 জনে দেওয়াও লাগবো, না দিলে অইতো না। ইয়াদ রাখিও, তা থাকি 5000 আইছে। মাইনুদ্দিন প্রবাসী 5000 টেকা। মাইনুদ্দিন প্রবাসী 5000, তে তো হুজুরে যে কইছলা 30 জনে 30,000, 10,000 আইছে, আগে 5000, ইয়াদ রাখিও। 15,000। 15,000 আইছে। সুমন আহমদ। ও সুমন আহমদ, তাইন 10,000 টেকার ওয়াদা করছে। সুমন আহমদ। তাইন নিজে কউক্কা তে। সুমন আহমদ। সুমন ভাই কে? সুমন ভাই। মাশাআল্লাহ। আমার সুমন ভাই 10,000 টেকা, নারে তকবীর। আল্লাহ, তারার দেশে বিদেশে বাপ নাই, ইয়া আরহামার রাহিমিন, তারার বাড়িত আইয়া বড় মেহমানদারি করছইন। আল্লাহ, আমি যেলা খুশ অইছি, তারার উপরে তুমিও খুশ অও, কও আমিন। আচ্ছা, ওইটা তো নগদর সারা। আমি, আমারে বাকি কেউ কইও না, আমি হযরত নগদউদ্দিন সাব জিন্দাবাদ। না, না, আমি বাকি না, বাকি না, বিলকুল বাকি না, নগদ, ও দেখো, এখন বুঝা দশর বাটি। আপনে কইলে হুজুর, 500, 500। আচ্ছা, কিতা আইছে মানে দেখো চাইন, কিতা আইছে? আচ্ছা। 500 টেকা এখান পাইছে হুজুর। এখন বই যাউক্কা সারা, সব বই যাউক্কা ভাই। এখন মাল্টিভিটামিন নিতা, মাল্টিভিটামিন ভারতর। বাদে গনিবা তো। একটা কদু কে দিছইন তো নিলাম করবায় বাদে। আল্লায় কবুল করুন, নিচে থই দেও। ইনশাআল্লাহ, ইনশাআল্লাহ রহমান। আরেক ভাইয়ে 500 টেকা দিছইন, তারা আরেক ভাইয়ে 500 টেকা দিছে। বাদিয়া জামিল। জামিল ভাইয়ে, মাশাআল্লাহ, আল্লায় কবুল। দেও, উঠালো। ও দেখছো নি? আলী আহমদর চান্দা দেখছো নি? কুনাকুটি। টিনার আটিয়া বাইরে, আপনার আটিয়া 13 আর বইয়া 12, হইছে কইতাম 12 আল্লারে বেরো। আর যদি মারতে পারো 13 পাইবা আইবো, পাইছো নি? সারাদিন চিল্লাইয়া 2 টেকা পাওয়া যায় না। আলী আহমদর এক জলকায় আঞ্জন মাঞ্জনে শেষ কারবার। নারে তকবীর! নারে তকবীর! আপনারে হাদিয়া দিছইন 200 টেকা। ওরে বো ভাই, আপনে আসলি মানুষ। না, হুনো, কিতা লাগি? হেটি ভাইর ফুয়ার, ও সিল সুরুলি দিয়া খালি সুন্দর সুন্দর গজল আর শের আর আঞ্জন মাঞ্জন। কেউ আর কয় না, "হুজুর, অগুতা আপনারে দিলাম।" ই মায়ার খালি গালর লগে গাল লাগাইয়া স্থিতি, স্থিতি। হায় রে মায়া। আইজ দেখমু চাইন দেখি কেমন মায়া। আচ্ছা, হুনো, আমার মাত হুনো। যারা লেখাইন, এরা দেইন কিন্তু, যারা লেখাইন, এরা দেইন না, তোরা। ও, এখন তার মাত ভালা লাগে। আচ্ছা। এগুন মাদ্রাসা, তারও 500 হুজুরে। মাশাআল্লাহ, শাবাশ বেটা, শাবাশ। নারে তকবীর। কিতা নাম, কিতা নাম? কিতা নাম? রুহুল আমিন, রুহুল আমিন। রুহুল আমিন ভাইয়ে তান মার কারণে। সিলেট থাকি আইছো, রুহুল আমিন ভাই। তান আম্মা জানর কারণে নি? জোর। ভাই, আম্মার কারণে? আম্মা নাই। আব্বা আছইন নি? মর্দে মুজাহিদ বনো। নবীজির সাথে আমার ভাই অকল, আমার বুজুর্গ অকল, হুনো, মায়া কাহাকে বলে, সিলেট থাকি এ মার কারণে, ও মা কইলাম, ও মা কইয়া কত সুন্দর ওয়াজ করলাম। আইজ যদি মা থাকতা, কত মাছ মাংস খাইলা অনে, বাপ থাকলে কত টেকা মেডিসিনর তলে গেল অনে। দেখি, মা বাপ খেলার নাই, মাও নাই, বাপও নাই, ইলা কয়জন মানুষ দেয়া তো আছে? মাও নাই, বাপও নাই। ইয়া আল্লাহ, আত লামাও চাই। খালি মা নাই, কয়জন মানুষ দেখাও চাই, মা নাই, খালি মা নাই, মা নাই। ইয়া সুবহানাল্লাহ, আত লামাও। খালি বাপ নাই, কয়জন অইবা, খালি বাপ নাই। ইয়া আল্লাহ, আল্লাহ, তুমি দেখরায় তো আত লামাইলাও। ও এরায় সামান্য আধা সেকেন্ডে একটা হিসাব করো চাই, যদি মাজান আর মাই থাকতা, কত মাছ আর কত মাংস আর কত মেডিসিন লাগলো অনে। আপনারও নাই। আছইন? মা বাপ নাই। তে আপনে পয়লা 1000। হুনো, 1000। আর আরো আইতো, আর 29,000। হ্যাঁ, মাদ্রাসা শিক্ষক। ও না, ওই সব। ও 1000 থাকি আরম্ভ। ইনশাআল্লাহ, হুজুর 1000। ভাই, বাকি 29 জন মানষে ওলা আতখান উঠাইলাও। যারার মাই বাপ নাই, বা মা নাই, দয়া করি আত উঠাও। সালমান আহমদ 1000 টেকা। তান আম্মা নাই, আব্বা নাই, তাইন 1000 টেকা দিলাইছো। সালমান আহমদ, হিরো হোন্ডা। ইনু দেখছো না নি, এইন লগে থুড়া আমারেও দিছি, তো বুঝছো না, হ্যাঁ, ওটা বাঙ্গা লাগে নি, জোর। সালমান ভাই 1000। মাশাআল্লাহ, ওই দেখো আরো, ইগু আমার জাগির বাড়ির। ইবা আইলেও আমার জাগির বাড়ি, ও বাড়ির নাম কও না। ওই যে আমেরিকাত থাকইন। ও, খোকন ভাই। না, ওই যে আগে দিছইন 10,000, তাইনও বাড়ি নি। জো, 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 বাড়ি। তার নাম কিতা? সুমন। আমার সুমন ভাই, খোকন ভাই, তারার নাম আসলি নাম কিতা? ইটা কিতা অবস্থা? ইটা কিতা অবস্থা আমার জাগির বাড়ি? হ্যাঁ? আর খোকন আর সুমন আর ফুকন আর ফুকন আর পিন্টু আর মিন্টু, ইটা কিতা? আচ্ছা, হুনো, তাইও বাদে বেড়া লাগবো, হুনো। ও ভাই, ওলা মেহমানদারি তারা করছইন না নি? খতমও পড়াইছইন, বই যাও, সারা একবার বই যাও। আল্লাহ, তারার বিদেশ যারা আছে, আমারেও দিবা, খালি বিকাশে কইছইন কিছু, আল্লাহ, তারার বিদেশ এরে দিতে সময় সারার লগে মিলিয়াই সামান্য 1000 আর 500 দিও না, ইতার কাঙ্গাল আমি নায়। যেলা আমেরিকান বড় পরিচয় দিছো, ওলা সারায় মিলিয়া দিও। হ্যাঁ? আচ্ছা, হুনইন, হুজুর, আমি বাকি করি না, কিতা লাগি? খাংলা খাইত বাইন কুচ্ছুত করইন। বাদে সেন্ডে, হ্যাঁ, হুজুর আইছইন নি, মস্তান সাব। ও, কইস, আব্বা বাড়িত নাই হুসনু। আপনার স্যান্ডেল ছিঁড়ি দিবা, বাবা। গতিকে নগদ বিধি তুলাও বলা। দোয়াই আল্লাহর বা, আমি কিতাব পড়ি লিছি। আমার কিতাবর লাস্টর কিতাব লেখা আমি বাকি নাও। হ্যাঁ, ইটা দুই চাইরজন আছইন, ইটা আপনারা বুঝাকে বেলেগ কথা। ও যে কুনটা ভাই যায়। দেখি।